오늘은 코로나 후유증에 대해서 한번 알아보겠습니다. 이 코로나 후유증이라는 게 무조건 폐로만 오는 건 아니거든요. 본인이 체질적으로 약한 장부로 오는 경우가 많은데, 저 같은 경우에는 코로나 걸렸을 때 저는 원래 소화기 쪽이랑 허리가 좀 안 좋기 때문에 이 소화기가 완전히 뒤집어져서 구토 증상이 좀 있었고, 그리고 요통이 허리가 좀 끊어질 것 같이 아픈 그런 증상들이 있었거든요. 근데 이제 한약으로 자가 치료를 해서 저는 다행히 금방 빨리 치료가 됐는데, 이 증상이 만성화돼가지고 아주 오랫동안 고생하시는 분들도 있고요. 그리고 급성인 상황에서 제가 직접 치료한 경우도 있습니다. 그래서 오늘은 이 코로나 후유증이 여러 가지로 굉장히 겹쳐서 오신 분을 초반에 어떻게 빠르게 완치를 시켰는지에 대해서 설명을 드리겠습니다. 저한테 원래 이 허리랑 어깨 통증으로 이 침이랑 약침, 도침 치료를 받으시던 어머니가 계셨거든요. 근데 한 달 정도 안 오시는 거예요. 그래서 한 달 이후에 나타나셨는데 그동안 코로나에 걸리셨었다고 합니다. 그래서 못 오셨다고 해요. 그래서 말씀을 하시는데 계속 기침을 하면서 말씀을 하시고, 원래 마른 분이셨는데도 훨씬 수척해지신 거예요. 그래서 기침을 주 증상으로 호소를 하시면서 이 코로나 후유증으로 소화불량이랑 불면도 같이 생기셨다고 합니다. 그래서 기침, 소화불량, 불면 이렇게 세 가지 증상이 심화가 되셨다고요. 근데 지금 기침이 너무 심한 상태고, 이 코랑 목에는 이 폐에서 찬 기운을 받으면, 그러니까 찬 공기를 만나면 이 묽은 콧물이나 가래가 엄청 나온다고 합니다. 그래서 일단은 이 기침을 먼저 잡아주고, 그 다음에 소화불량이랑 불면을 치료를 해야겠다라는 치료 계획을 세우고 한약 치료를 같이 하기로 결정을 했습니다. 그래서 이 허약해지고 차가워진 폐는 일단 무조건 따뜻하게 해주는 방향으로 치료를 해야 하고, 이 맑은 수양성 콧물이나 이 가래는 따뜻하게 말려주고자 했습니다. 그래서 이분은 마른 체형에 사상 체질적으로는 소음인에 속했기 때문에, 그리고 불면도 있으시고 소화불량이 있었기 때문에 이 폐성 이 기침이나 천식에 쓰는 마황은 쓸 수가 없었습니다. 그리고 손발도 그렇게 냉하지 않았기 때문에 계피도 완전히 배제를 했고요. 그래서 이런 상황에서 마황을 못 쓰는 수양성 분비물이 나오는 기침이나 천식의 경우에는 다른 약재를 써야 하는데, 이런 경우에는 세신을 사용을 해야 합니다. 세신이라고 하는 약재는 우리 향약명으로 족도리풀이라고 하는 약재인데, 세신 단독으로 이 숨참이나 천식은 치료하지 못하지만 그래도 기침은 치료를 할 수 있거든요. 그래서 마왕을 쓰지 못하는 그런 체질의 사람에게 세신을 사용을 해서 치료를 하고자 했습니다. 그래서 2023년 1월 20일에 이 세신을 사용한 처방을 이용을 해가지고 먼저 치료를 하고자 했고요. 그래서 한 달 정도 치료를 하시고 이 기침 증상이 완전히 소멸이 됐습니다. 만약에 이분을 그냥 방치했다고 하면 아마 4-5달이 지난 지금까지도 아마 증상이 계속 심화가 돼서 기침으로 고통을 받고 계시지 않을까, 그렇게 생각을 합니다. 이 부분에서 세신만 사용된 건 아니고요. 이 폐를 말려주고, 그리고 위로 오르는 기운을 아래로 눌러주는 이 건강, 그리고 오미자, 그리고 반하, 이런 약재들이 함께 사용이 됐습니다. 세신과 함께 건강이 사용되면 폐를 훨씬 따뜻하게 해주고요. 오미자는 이 폐에서 퍼져나가는 기운을 조금 모아줘서 위로 오르는 기운을 확실히 낮춰주게 되고, 반하는 이 폐와 인후부를 따뜻하게 해줘서 가래나 콧물을 조금 말려주면서 따뜻한 기운을 훈훈하게 만들어주는 그런 역할을 합니다. 그래서 이 기침을 완전히 한 달 만에 소멸시키고 나서부터는 소화불량이랑 불면을 잡고자 했습니다. 그래서 이분의 형색 성정을 보면 작은 키에 마른 체중의 여성이고, 성향과 체형은 모두 유순하고 마른 음적인 체형과 성향을 가지고 계십니다. 그래서 주증상은 소화불량이셨고요. 과식을 하고 나면은 명치 부분에 소화불량이 생기기 때문에 인삼을 고려를 할 수가 있었습니다. 그리고 이 생목이 잘 오르는데 체하거나 그런 느낌은 아니고요. 다만 트림을 하면은 역류를 하면서 식욕이 안 좋아지는 증상이 있고, 입마름이 조금 있어서 이 기침할 것 같은 느낌은 많이 호전이 됐지만 뭔가 입이 자꾸 마르는 그런 불편한 증상이 좀 있으시다고요. 이런 증상들은 전부 코로나 후유증으로 발생을 했다고 합니다. 그리고 두 번째 주 증상으로는 불면이셨고요. 잠드는 거는 금방 원래 드는데 뭔가 신경 쓰거나 중요한 일이 있거나 낯선 데 가면 잠을 좀 못 주무신다고 합니다. 그리고 한 달에 한 번 정도 가슴 두근거림이 조금 있고 답답함은 없다고 해요. 소변은 양호하고 잔뇨감은 없고 기립성 현운이 약간 있다고 합니다. 그러면 수독의 증상이 조금 있는 거기 때문에 고려를 해줘야 되고요. 대변은 정상이면서 조금 무르고요.
설사를 좀 하는데 이 찬 성질의 찬 우유나 맥주를 드셔도 설사를 하고 매운 거를 드셔도 설사를 한다고 합니다. 다만 그 중에서는 이 찬 음식 위주로 먹었을 때 설사하는 경향이 더 심하다고 하셨고요. 그리고 손발은 시림은 없고 다만 추위는 조금 탄다고 하시면서 이런 여러 가지 증상들이 따뜻한 기운을 만나거나 몸을 따뜻하게 하면 소실되는 경향이 있다고 하십니다. 그래서 이분의 경우에는 우선 불면이 있는데 음인의 불면이기 때문에 복령을 사용을 하고요. 소화불량이 있는데 과식시에 명치 소화불량이 있고 식욕이 안 좋기 때문에 이런 경우에는 인삼을 같이 고려를 하게 됩니다. 그래서 이분은 인삼과 복령이 주가 되는 처방에 이 찬 음식에 설사를 하는 경향이 있기 때문에 생강을 말린 건강을 추가를 하고요. 아까 기립성 현운의 그런 수독의 증상이 있었기 때문에 이 노폐물을 제거를 해주는 창출도 함께 같이 사용을 했습니다. 증상이 조금 심한 편이셨기 때문에 용량을 한 1.5배량으로 올려서 처방을 했습니다. 그렇게 처방을 하고 한 2주 정도 후에 증상을 여쭤보니까 소화도 굉장히 잘 돼서 한 10에서 증상이 이 정도로 떨어졌고요. 잠자는 것도 10에서 거의 0이 될 정도로 잠 아주 잘 잔다고 하셨습니다. 그리고 무엇보다 이 변이 확실하게 단단하게 된 게 느껴져서 이 몸에 어떤 찬 기운이 덮치거나 찬 음식을 먹어도 설사를 하거나 이런 증상이 없이 변이 단단하게 잘 나온다고 하셨습니다. 그리고 배가 항상 찼었는데 배가 따뜻해지는 게 느껴지셨고요. 이 아침에 밥 먹기 싫어서 빵이나 우유 같은 걸 먹으면 항상 설사를 했는데 그런 걸 드셨음에도 불구하고 설사나 그런 거 하지 않고 변이 단단하게 잘 나왔다고 합니다. 그러니까 이게 결국 체질 처방이기 때문에 단순히 소화불량이나 불변이나 기침만 딱 없애는 게 아니라 그 외에 불편하던 어떤 기립성 현운이라든지 찬 음식을 먹었을 때 하는 설사라든지 그런 부분들도 함께 완치가 되는 그런 케이스셨습니다. 그래서 처음 시작할 때도 말씀드렸듯이 몸에 어떤 바이러스나 어떤 컨디션이 떨어지는 상황에서도 항상 우리는 이 체질을 고려를 해야지 치료를 할 수가 있습니다. 특히 코로나 후유증 같은 경우에는 반드시 어떤 천식이나 기침으로 오는 것 뿐만 아니라 소화가 약한 분들은 소화 쪽으로 오고 생리통이 심한 분들은 생리통이 훨씬 더 심해지기도 하고요. 대장 질환을 앓고 계셨던 분들은 거의 한 6개월, 1년가량 설사를 앓고 계시기도 합니다. 그래서 반드시 이 폐만 볼 것이 아니라 다른 어떤 장부가 이 태생적으로 부족한 장부인지를 확인을 해서 그 장부를 치료를 하는 것이 신체 건강을 고양을 시켜서 코로나 후유증을 치료하는 가장 빠른 길이라는 것을 말씀드리고 싶습니다.